আঁরার বউত ওয়াজ মিডিয়াত আইস্যে। বউত মিডিয়া অলরে আঁরার মিডিয়া সুন্নি অলে হাই ফেলাইতো চাদ্দে। মিডিয়ারে হাই ফেলাইতো চাদ্দে। হদ্দে জাহাঙ্গীর হুজুর ওয়াজ ন তুইল্লো। ইবা ঢলে দে উন জারা ন যা। মিডিয়ারে হাই ফেলাইতো চাদ্দে, জাহাঙ্গীর হুজুর ওয়াজ ন ঢইল্লো। আঁরা এই আইডল ফাইডল কই দে, মিডে মিডে কথা কই, মানুষত্তুন মাল আতাই লই ফেলাইদ্দে। ইতে তো ছেঁচিয়েরে বেয়াগ্গুনরে হাই ফেলার। ইয়াল্লা, ইতারারে মিডিয়ার উদ্দে হাই ফেলাইতো চাদ্দে, বলক মারদ্দে। ইয়াল্লা। মিডিয়ারে ফইজ্জন্ত বলক মারদ্দে, আঁর হতাগুন লোড লই ন ফারদ্দে। কেন লবি, তোরা তো মির্জাফর অই গেছ গই। ওয়াবিল্লা হড়র হড়র বুক মিলদ্দে তোরা। আঁরা ন, আইডল কই বুক মিলদ্দে তোরা। আঁই জাহাঙ্গীর হুজুরে এই ফইজ্জন্ত হনো এজিদ বাহিনীর লই হনোদিন বুক ন মিলাই। জান কোরবান অইবো, তবুও বাতল লই হনোদিন নো কম্প্রোমাইজ। ঠিক না? আঁরা ন, তোরা মিলাইস দে। সিরাতুন নবী মাহফিল, গজবি মৌলভী উগ্গা ওয়াজ গরেদ্দে। সিরাতুন নবী মাহফিল, যেত্তর মাজার এত্তর দান বাক্স। দেইক্কোন শুন, মিছা হতা না? এডে যেত্তর মাজার এত্তর দান বাক্স আছে না? তখন উগ্গা ওয়াবিয়ে কইলে আরা যাইতো। উগ্গা বাতেলে কইলে আরা যাইতো, হদ্দে কইবে। ওই আঁরার ঘরত দৌড়াইছি বেই। আইডল কই হাম গরি দিয়ে দে বেই। ইন্দি যদি ইমাম হুসাইন আওলাদে রসুলরে জবাই গরি দে, এগুন হান ঘুরাইয়েরে যাইতে ফারিবো, কিন্তু আঁরা যাইত ফাইত্তাম ন। আঁই জাহাঙ্গীর হুজুর যাইত ফাইত্তাম ন, বয়ানি হুজুর যাইত ফাইত্তা ন, নূরে বাংলা হুজুর যাইত ফাইত্তা ন, আঁরা এই মুহূর্তত ইন্দি কারবালা আরুগ্গা শুরু গরি দিয়ুম। কিন্তু আইডল অল হান ঘুরাইয়েরে যাইত ফারিবো। জবাই গরি দে গই, আঁরা কি ইবা আওলাদে রসুল অক, ইবা আল্লাহর ওলি অক, আঁরা কি ইবা, আঁরা কি ইবা কই। ঠিক না? না আঁরা বুঝি। খোদার লানত ওডা তোরার উদ্দি। মাল বেশি হাই ফেলাদ্দে না, মাল আতদ্দে না। ডিপ্রেশন কথা কই। মাল আতদ্দে না, মাল আতাইতে আতাইতে ওয়াবির হল্লার ভিতর কেনে তোর হল্লা ঢুকাই দিল? ওয়াবির বড় বড় মতমল নাই নে? এডের ভিতর আঁরার মলই হদুয়ার হল্লা ঢুকাই দিল, আইডল অলর হল্লা। হদে কিয়া? হদে ইবাই আঁরারে গাইল ন দে। ইবাই আঁরারে এইল্লা বড় বড় হতা ন কয়, মিডে মিডে হতা কয় দে। এজিদ বাহিনী ইমাম হুসাইনরে জবাই গরি দেদ্দে। 3000 মুফতি আছিল দে। ক হাজার? ইমানদার হইলেও তো ইমান যাইবো গই। 3000 মুফতি এগুনরে ইমানদার হইলেও তো, 7000 রুদ্দি হাফেজ সাব আছিল, হাফেজুল কোরআন। এগুনরে কেউ বেহেস্তি কইলে ইতার ইমান তো যাইবো গই। ঠিক না? খবরদার, মোনাফেক অলরে সাবধান গরি। জবানর লাগাম খুলতে হিসাব গরি খুলিস। আঁই এক একজনর নাম শুরু গরিগম দে, সাজারা শুরু গরিগম দে, হন হডে যাবি ওইটান ফইটান তো বাতি ন। ইবা জাহাঙ্গীর হুজুর, ফুরা সাজারা মুখস্থ আছে এক এক ফুতাইনর। আঁর ফিছুদি কেউ ন লাগিস। আঁর ফিছুদি ন, আঁর মিডিয়ার ফিছুদিও কেউ ন লাগিবি। আঁর মিডিয়ার ফিছুদি যে লাগিবি, এক এক ফুতর নামে সাজারা কইয়ুম দে, হন হডে যাবি, তুয়াইয়ে বাতিনি, এনে তো ইয়ে ইশারা দিদ্দে না। ইয়া হদু আইডল অলরে সুন্নি ন, ওয়াবি অলে কি দে দে? হদে গুন কিয়ারে গাইল ন দে। আইডল গুনে কিয়ারে কি ন দে? গাইল ন দে। আইডল অলে কিয়ারে গাইল ন দে। ইয়াল্লাই লাইয়নো ফেরগুয়ো ন, বউত বার যারগুয়ো। ইবা, এগুনত্তুন আরিতে ইবা। যে ব্যক্তি মিডে মিডে হতা কই, ওয়াবিরে খুশি গরিগে, রসুলর দুশমনরে খুশি গরিগে, আল্লাহর অলিরে নারাজ গরিগে, আওলাদে রসুল নারাজ গরিগে, এগুনরে কয় দে মোনাফেক। এগুনরে কি কয়? কইয়ো, এগুনরে মোনাফেক কইবা। এগুন সুন্নির লই লাইন লাগের, আবার বাতেল অলর মাহফিলত যাই মিডে মিডে হতা কই কই আই যার গই। কয় দে এগুন ঠিক আছে। 200-400, 20-50 জন বড় বড় ওয়াবির মলইর হল্লার ভিতর দেই দে আঁরার মলইর হদুয়া হল্লা গলাই দিয়ে, কয় দে এগুন আঁরারে গাইল ন দে দে এগুন। বুইজ্জো? তইলে এগুন আর আঁরার ভিতর নাই। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু কয় দে, যার শত্রু নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। যার শত্রু নাই, ইতার মতো মোনাফেক। এগুন আছে দে দড়ি মাছ নাছুই ফানি, শুধু মাল আতাত দেখিয়ের গাইল নদি নদি, ডিপ্রেশন। ডিপ্রেশন বুঝন না? মিডে মিডে কথা কই ব্রেইন ওয়াশ গরি মাল আতাই লই যাই দি বেরি। ইবারে কদে ডিপ্রেশন। ওই ভাই, আল্লাহ বুঝিবার তৌফিক দোক। আজ মেরাজত্তুন শিক্ষা আইস্যে না? কি শিক্ষা? মেরাজত্তুন নুরুন নবী আইন্যে দে ফাঁচ ওয়াক্ত। যে ব্যক্তি ফাঁচ ওয়াক্ত নামাজ ফরিবো, ইতে 50 ওয়াক্ত নামাজর সওয়াব ফাইবো। এইসে হন নি? ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি, জানা ফইত্তো না, আজান দিয়ে মসজিদত গলে সইদা মারো। উগ্গুয়া কবুল গরাইত ফাইলে জীবনর গুনা মাফ। এডে জানা ফইত্তো ন, এই জাইনতে জাইনতে 50 বছর এনে গেইয়ে গই। এডে আর জানা জানি ন গরো, আর টানা টানি ন গরো। আজান দিয়ে কইক্কে উজু। ন মাতর দে। মসজিদত যঅ, হাইয়া আলাস সালাহ, আল্লায় ডাকে যেত্তে, অ খোদা কিছু ন জানি, এনে ডরে যাইর গই দে। এই আঁর ডরে যেত্তে আই গেই গই, সইদা যেত্তে লাগাই দিয়ো, জীবনর গুনা মাফ অই গেই গই। একবার সোজা, একবার সোজা। আর ডরা ফরেদ্দে শুধু ইত্তাকুল্লাহ। আল্লার ডরে মারা ফরেদ্দে। আল্লার ডরে মারিবে, বুঝিবে দে হাম অইয়ে। সোজা। গভীর রজনী। 3টা বাজে উডি দুই চাইর রাকাত তাহাজ্জুদর নামাজ ফরো। উগ্গুয়া গৌড়ন, একটা গৌড়নর কাফড় ওয়াশ গইত্তে অনেক সাবান পাউডার লাগে। কিন্তু আঁর রসুলে হদ্দে 60 বছর, 70 বছর, 80, 100 বছর, 150 বছরর হায়াতে জিন্দেগির গুনাহ মাফ গরাইবার লাই সিজদার মধ্যে শুধু দুয়া চোগর ফোডা লাগেদ্দে। দুয়া চোগর ফোডা দিলে জীবনর গুনাহ কি অই যাইবো গই? মাফ অই যাইবো গই। আজিয়ার মাহফিল সার্থক, আজিয়ার মাহফিল কবুলিয়ত। আল্লায় মেরাজুর রসুলর মাহফিল তাঁরার এই দরবারদি কিয়ামত ফইয্যন্ত জারি রাখক। ঠিক না? কারণ সহযোগিতা গরিবেন, মাহফিল যেন জিন্দা থাকে। কারণ এনরে মাসে মাসে আলহামদুলিল্লাহ যিয়ান কারবালার মাহফিল চলের, 12 দিন ব্যাপী মিলাদুন নবী চলের, ফাতিহা ইয়াজদমের মাহফিল চলের, তইলে আর এক্কান মাহফিল মেরাজুর রসুল। ইয়ান ন অইলে ইন্দি আঁধার অই বই ন থাইকতো। এই যে কও না, আজি মেরাজর রাতিয়া, আজি এই দরবার গরম ন না? কও না গরম। যেনে বেলায়ত, এনে নবুয়ত। কও না, যেনে বেলায়ত, এনে নবুয়তর খুশবু। তইলে মাহফিল জিন্দা অই গিয়ে গই। বড় গরি কও। ভাই অল, মুরব্বি অল। ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, হক হালাল মজিম চলিবেন, ইমান তাজা থাইবো, মজবুত থাইবো, মজবুত থাইবো। আর অলি আল্লারে ইজ্জত গরিবেন, অলি আল্লারে শ্রদ্ধা গরিবেন। মাহফিলে দঅত দিতে মলই আগে চিন্তা গরিবে দে ইবা দরবাররে ভালোবাসে কিনা, অলি আল্লারে ভালোবাসে কিনা। আঁই মিডিয়ার মাধ্যমে জানাই, অলি আল্লারে ভালোবাসে কিনা, দরবাররে ভালোবাসে কিনা, মলই দঅত দিতে আগে চাই দিবে। বউত মলই আইলে দরবারত আইলে এক্কেবারে ফানা অই যায় গই, কিন্তু বাআরে গেলে আল্লার অলির বিরুদ্ধে কইতে কইতে ফানা অই যায় গই। ঠিক না? আঁরা এডে যাইল্লা চলে, এত্তুন আরো বাআরে ইয়া বেশি চলে। ঠিক না? আঁত্তু তো হনো মাহফিল বাদ ন ফরে, মনে হয় আমিরুল আউলিয়ার যাই নাম ন লই, গৌসে ভান্ডারির নাম ন লই দিলে হনো মাহফিল কি ন ফরে। এডে আইলে কদু এনে মিডিয়া অই যায় গই দে, ফানা অই যায় গই দে এডে। বাদি বেদাত কইতে কইতে দিন যার গই। ঠিক না? সন্ডি, আসলর ভিতর থাহ। দরবার লই টানাটানি ন গরিবো। যেডে বাতিল অলে জাপটা, এই মিডিয়া মোনাফেক সুন্নি অলে যদি দরবার এগুন জাপটা দেয়, তইলে এইরকম মলই এগুনরে বয়কট গরন ফরজ ন অইয়ে না? কও না। ফরজ। যেডে বাতিল অলে তুঁই আল্লার রসুল, আঁর রসুল আফসোস গরি কইয়ে, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন মোনাফেক মুসলমান আঁরে বেশি ক্ষতি গরিয়ে, আঁই নবীর কইলজাত বেশি আঘাত দিয়ে। ঠিক না? ইয়াল্লা মোনাফেক অলরে চিহ্নিত গরিবে। দরবারত আনি দরবাররে কলঙ্কিত ন গরিবে। উনে চিহ্নি গরিবে। বাছানা গরিবে, শুধু মলই অইলে অইতো ন। নামাজি অইলে অইতো ন। আল্লার রসুলে কদে, অধিকাংশ নামাজি পাওয়া যাইবো, কিন্তু ইমানদার পাইতে কষ্ট অই যাইবো। দাড়ি টুপি ফেরগোয়ালা মলই বউত পাওয়া যাইবো, কিন্তু এশকে রসুল পাইতে বেশি কিয়ামত অই যাইবো গই। ঠিক না? তুই আল্লাহ বুইজ্জো, আসল বুঝাই দেগুন, উনরে বুইজ্জো। আঁরার বউত ওয়াজ মিডিয়াত আইস্যে। বউত মিডিয়া অলরে আঁরার মিডিয়া সুন্নি অলে হাই ফেলাইতো চাদ্দে। মিডিয়ারে হাই ফেলাইতো চাদ্দে। হয়তো জাহাঙ্গীর হুজুর ওয়াজ ন তুইল্লো। ইবা ডলে দে জারা ন যা। মিডিয়া, মিডিয়ারে হাই ফেলাইতো চাদ্দে, জাহাঙ্গীর হুজুর ওয়াজ ন ডইল্লো। আঁরা এই আইডল ফাইডল কই দে, মিডে মিডে কথা কই, মানুষত্তুন মাল আতাই লই ফেলাইতে। ইতে তো শেষিয়ারে বেয়াগ্গুনরে হাই ফেলার। ইয়াল্লা, ইতারারে মিডিয়ার হাই ফেলাইতো চাদ্দে, বলক মারদ্দে। ইয়াল্লা। মিডিয়ারে পর্যন্ত বলক মারদ্দে, আঁর হতাগুন লোড লই ন ফারদ্দে। কেনে লবি, তোরা তো মির্জাফর অই গেছ গই। ওয়াবিল্লা হডর হডর বুক মিলদ্দে তোরা। আঁরা ন, আইডল কই বুক মিলদ্দে তোরা। আঁই জাহাঙ্গীর হুজুরে এই পর্যন্ত হনো এজিদ বাহিনীর লগে হনোদিন বুক ন মিলাই। জান কোরবান অইবো, তবুও বাতলর লগে হনোদিন নো কম্প্রোমাইজ। ঠিক না? আঁরা ন, তোরা মিলাইস দে। সিরাতুন নবী মাহফিল, গজবি মৌলভী উগ্গা ওয়াজ গরেদ্দে। সিরাতুন নবী মাহফিল, যেত্তর মাজার এত্তর দান বাক্স। দেইক্কোন, শুন মিছা কথা না? এডে যেত্তর মাজার এত্তর দান বাক্স আছে না? তখন উগ্গা ওয়াবিয়ে কইলে আরা যাইতো। উগ্গা বাতেলে কইলে আরা যাইতো, হদ্দে কইবে। ওই আঁরার ঘরত দৌড়াইছি বেই। আইডল কই হাম গরি দিয়ে দে বেই। ইন্দি যদি ইমাম হুসাইন আওলাদে রসুলরে জবাই গরি দে, এগুন হান ঘুরাইয়েরে যাইতে ফারিবো, কিন্তু আঁরা যাইত ফাইত্তাম ন। আঁই জাহাঙ্গীর হুজুর যাইত ফাইত্তাম ন, বয়ানি হুজুর যাইত ফাইত্তা ন, নূরে বাংলা হুজুর যাইত ফাইত্তা ন। আঁরা এই মুহূর্তত ইন্দি কারবালা আর উগ্গা শুরু গরি দিয়ুম। কিন্তু আইডল অল হান ঘুরাইয়েরে যাইত ফারিবো। জবাই গরি দে গই, আঁরার কি ইবা, ইবা আওলাদে রসুল অক, ইবা আল্লাহর ওলি অক, আঁরার কি ইবা, আঁরার কি ইবা কই। ঠিক না? না আঁরা বুঝি। খোদার লানত ওডা তোরার উদ্দি। মাল বেশি খাই ফেলাদ্দে না, মাল আতদ্দে না। ডিপ্রেশন কথা কই। মাল আতদ্দে না, মাল আতাইতে আতাইতে ওয়াবির হল্লার ভিতর কেনে তোর হল্লা ঢুকাই দিল? ওয়াবির বড় বড় মতমল নাই নি? এডের ভিতর আঁরার মলইর হদুয়ার হল্লা ঢুকাই দিল, আইডল অলর হল্লা। হদে কিয়া? হদে ইবা আঁরারে গাইল ন দে। ইবা আঁরারে এইল্লা বড় বড় কথা ন কয়, মিডে মিডে কথা কয় দে। এজিদ বাহিনী ইমাম হুসাইনরে জবাই গরি দেদ্দে। 3000 মুফতি আছিল দে। ক হাজার? ইমানদার হইলেও তো ইমান যাইবো গই। 3000 মুফতি এগুনরে ইমানদার হইলেও তো, 7000 রুটি হাফেজ সাব আছিল, হাফেজুল কোরআন। এগুনরে কেউ বেহেস্তি কইলে ইতার ইমান তো যাইবো গই। ঠিক না? খবরদার, মোনাফেক অলরে সাবধান গরির। জবানর লাগাম খুলতে হিসাব গরি খুলিস। আঁই এক একজনর নাম শুরু গরিগুম দে, সাজারা শুরু গরিগুম দে, হন হডে যাবি ওইটান ফইটান তো বাতি ন। ইবা জাহাঙ্গীর হুজুর, পুরা সাজারা মুখস্থ আছে এক এক ফুতাইনর। আঁর ফিছুদি কেউ ন লাগিস। আঁর ফিছুদি ন, আঁর মিডিয়ার ফিছুদিও কেউ ন লাগিবি। আঁর মিডিয়ার ফিছুদি যে লাগিবি, এক এক ফুতর নামে সাজারা কইয়ুম দে, হন হডে যাবি, তুয়াইয়ে বাতিনি, এনে তো ইশারা দিদ্দে না।